বন্ধু, কেন আছস? তুর এডে আইস্যি দে বেডা, এহন তো বেডা আঁই বেশি বিফদত ফরি গেইয়ি। কি বিফদত ফরি গেইয়স বন্ধু, চাই হ। কি বিফদ হদ্দে না বন্ধু, সামনর মাসত বেডা আঁর বিয়া এক্কান, বুইজ্জস না? এহন ঘরত টিভিও নাই, ফ্রিজও নাই। মনে গর আঁর উঅরে গুষ্টি আইলে যদি ঘরত টিভি ফ্রিজ কিছু ন দেইলে অর না। টিভি ফ্রিজর চিন্তা গরদ্দে না, টিভি ফ্রিজর চিন্তা গইল্লে ও ওয়ালটনর শোরুম আছে, এত্তুন যাই কিনি ফেলাবি দে না, TV, fridge, AC বেক্কিন আছে, এত্তুন যাই লই ফেলাবি না। এহন তো আঁই লইত ফারির, ক্যাশ টিয়া থাইলে তো আঁই নিজে লই ফেলিতাম। এহন লওয়া ফরেদ্দে আঁত্তু কিস্তির উদ্দি। সমস্যা অইয়্যে দে এডে। কিস্তির উদ্দি অইলে কিস্তির উদ্দি দে তো, এডে কিস্তির উদ্দি দে, ক্যাশও দে, ন বুঝস? কিস্তির উদ্দি অইলে কিস্তির উদ্দি আর লই যাই, যাই লই ফেলাবি না। এহন বেডা তুই ছাড়া তো কেউ নাই। এহন মনে গর আফন মানুষ আছে তো তুই। এহন ব্যবসা প্রতিষ্ঠান তোত্তু না তো, বুঝলি না? এহন তুই যাইলে আঁরে কি কিস্তির মাধ্যমে দিবো, নইলে ন দিবো। আমি ইল্লা বন্ধু যাবি না তো ঠিক ন। কারণ তুই যদি কিস্তির উদ্দি, আঁই তোরে লই দিলাম, ঠিক আছে না? তুই যদি কিস্তি ন চলস, আইরো ধরিবো দে আঁরে। বন্ধু, তোত্তু টেনশন গরা ন ফরিবো, বুঝলি না? তোত্তু কিস্তি লাগবো, টেনশন গরা ন ফরিবো। প্রতি মাসে মাসে কিস্তি চলাই দিম, বুঝলি না? তুই শুধু আঁরে যাইয়েরে জিনিস লই দিবি, বুঝলি না? তোর হনো হাজ নাই। ঠিক আছে বন্ধু, তুই যেত্তে আইস্যস, আঁই তোরে ফিরিও দিন ন ফারে, ঠিক আছে না? তইলে তুই মাসে মাসে কিস্তি দি ফেলাবি, আঁই যাবি নইলে তোরে জিনিস কিনি লই দিম, টিভি দে ফ্রিজ যা লাগে, ঠিক আছে না? আই তইলে চল, ওয়ালটন শোরুম। ভাইয়া, তোঁয়ারাত্তু কি লাইবো দে? টিভি না ফ্রিজ? ভাই, আঁরাত্তু উগ্গো টিভি লাইবো, উগ্গো ফ্রিজ লাইবো, দুনো লাইবো। ভাইয়া, তোঁয়ারা কি ক্যাশে লইবা না কিস্তির মাধ্যমে লইবা? ভাই, আঁরা কিস্তির লইম দে। তো লইবো দে হনে? দইল দিবে, বুঝছো না? আঁই তো এক্কন দে জামিনদার। তুঁই জামিনদার, ভালা হতা। তো তুঁই কি গরো দে? আঁই, ভাই, আঁই এডে দোয়ান গরি, বুঝছো না? আচ্ছা, ঠিক আছে ভাই, চয়েজ গরো তইলে। ভাই, আঁরাত্তু টিভি উগ্গো, ফ্রিজ উগ্গো, দুনো চয়েজ, বুঝছো না? আমি নি রেডি গরি দো না। তইলে ভাই, ইন্দা ম্যানেজার লই হতা হন। আচ্ছা, ঠিক আছে ভাইয়া। স্যার, ইতারা উগ্গো টিভি আর উগ্গো ফ্রিজ চয়েজ গরি, ঠিক আছে না? অয় এহন কিস্তির লইবো হদ্দে স্যার। তোরা তো টিভি আর ফ্রিজ কিস্তির লইবে, ঠিক আছে না? এডে তো কিস্তির লইলে জামিনদার লাগে। তুই কি জামিনদার ন না? টিভি আর ফ্রিজ লইবো তো, বুঝছো না? জামিনদার তো এক্কন নাই। জামিনদার আছো, ঠিক আছে, বুঝছো না? ও যদি কিস্তি পরিশোধ গরি ন ফাইলে, তোত্তে কিস্তি চালান ফরিবো। তো তুই কি গরো? আঁই, আঁত্তু এডে দোয়ান আছে, বটতলি জামা মার্কেট, জিএম বাটা শোরুম আছে, শোরুম ইয়ানর মালিক অইলদি আঁই, বুঝছো না? এডে আঁরে যে হনো টাইমত ফাইবে, সমস্যা নাই। আচ্ছা, ঠিক আছে, তইলে ফোন টোন দঅন ন ফরে মতো, মাসে মাসে কিস্তি দি ফেলাইবে। আর হতা অইলদে কিস্তি ভালা মতো চলাইলে তোর আরো ভালা কিছু এসি টেসি বেইন লইত ফারিবে কিস্তির উদ্দি। এ মাহবুব, এ জিনিস গিন এক্কান গাড়িত তুলি দও, আর ফাইল রেডি গরি ইতারাত্তুন সিগনেচার লই ফেলো। জি স্যার, আঁই গাড়িত তুলি স্যার। ঠিক আছে স্যার, তইলে আঁরা যাই, হ্যাঁ? নেক্সট টাইম আবার এসো ইনশাআল্লাহ। আসসালামু আলাইকুম। আসসালামু আলাইকুম স্যার। এদের বাটা শোরুম মালিক আইয়েরে, অগরে টিভি ফ্রিজ দিদে কিস্তির মধ্যে। আচ্ছা। ওরা 3 মাসে কিস্তি দিরে, দায়ী। তই ফুয়া বেদায়ী কি অইয়্যে, বাটা শোরুমর মালিক তো জামিনদার অইয়্যে, ঠিক আছে না? আঁই তো ইতারে হই দি দি মানে কিস্তি যদি ইবা দি ন ফাইলে তোত্তে চালান ফরিবো। ইবা অয় বুলি হই গেইয়্যে দে। আই চল, দুনোজন বাটা শোরুমত যাই, ফাইল বেলো। ঠিক আছে স্যার, চলো। কিরে ভাই, তুই এদিনে যাই জামিন অইরে যে ফুয়াগ্গরে টিভি আর দে ফ্রিজ দিলে, ফুয়াবে 3 মাস ধরি কিস্তি ন দের। তো তোত্তে তো হনো সুদ নাই। কি হঅ ভাই, কিস্তি ন দে 3 মাস ধরি? তো 3 মাস ধরি কিস্তি ন দিলে ও ঘরত যাই হবর ন লাইবা না ভাই? ভাই, আঁই ঘরত তিনবার গেই, তিনবার তালা মারা। ঘর যদি তালা মারি দিলে আগে যাই গেলি, তে ঘরত হত্তুন দোয়া ফাইবো? এহন ভাই, ওর ঘর যদি তালা মারা অয়, আঁই কি গরিত ফারি? কি গরিত ফারি মানে ন বুঝি। কিস্তুন তুই পরিশোধ গরিবি দেরি। তুই তো যাইরে জামিনরে ফ্রিজ আর টিভি বিলো দিয়ে দে না। আঁই তো তোরে হই দি, কিস্তু যদি চালাই ন ফাইলে তোত্তে দঅন ফরিবো। তুই দিত ফারে বুলি হইরে তুই ফ্রিজ আর টিভি বাইন্না দে না। কিরে ভাই, ইবার আঁই কিস্তির জিনিস কিনি লই দি, আঁর কি অপরাধ অই গিয়ে না? ও দায়ের গিয়ে গো, এহন আঁর ঘর আর কি আছে? হ্যাঁ? ও যদি থাইকতো, ও যদি থাকিরে যদি কিস্তি ন চালাইতো, আঁই ওরে বুঝাই টুঝাইরে হনো বাতে লাইন গইত্তাম দেরি। এহন কি আঁই দিতাম মানে আঁই হত্তুন দিম ভাই, আঁই এক্কান দোয়ানত বেচা কিনা টেনশন হান হাজার। কিরে ভাই, ইতিন কাহিনী গরি লাভ কি? তুই সিগনেচার গরি দে না এডে, সিগনেচার গরিবার সময় হসি ন ফরো। তুই জামিনদার অইয়ো মানে কিস্তুন তোত্তে দঅন ফরিবো। ও কিস্তু দিন ন ফারদে কিস্তুন তোত্তে দঅন ফরিবো না। তুই সিগনেচার গরি আইস্যো দে না। তো বাদল মরত ফর দিলে এডে গেইয়ো কিল্লা জামিনদার অইবিল্লা? ভাই, জিনিস ইন কি আঁই লনি, আঁই হইলে টিয়া দিতাম। আঁই টিয়া দিলে বেকি মানুষ অয় আর ন গো। জিনিস লই ফ্রিজ লই দে, টিভি লই দে, আঁই এনে যা যাইরে এক্কানা গিয়া গইল্লাম দেরি, মানে অনরা যে কিস্তু দিবাল্লা। তাই বুলি কি আর অপরাধ অই গিয়ে না? চাই যঅ, ঝামেলা ন গরি, যঅ, যঅ, দোয়ানত্তুন বাইরে যঅ বাজি। হে বেডা, যাগো মানে ন বুঝি, এডে কি আঁরে ভিক্ষা গরিবিল্লা আইস্যি দে না, যাগো, যাগো হদ্দে। জামিনদারর মানে বুঝিস না, তুই যদি কিস্তু পরিশোধ গরি ন ফাইলে জামিনদার কিল্লা অইস্যে? তুই ঠিক মতো কিস্তু পরিশোধ গরলে গরিবি, নইলে আঁর থানাত যাইরে ডাইরেক্ট মামলা গরি দিয়ুম। ফালতু ফুয়া হত্তুন। যা বেডা, যা!